하나, 둘, 셋. 안녕하세요. 영광의 우영, 영광의 은광입니다. 반갑습니다. 야, 그렇게 연습을 하고 그렇게 마음의 준비를 했는데도 또 이렇게 참가자분들 앞에서 이렇게 관객분들 앞에서 또 하려고 하니까 저희가 또 평가하는 느낌이 들어요. 여러분 참가자분들은 어떠세요? 오늘 되게 입가에 여유가 그동안 저희가 저질렀던 죄 모두 사하여 주십시오. 네. 자, 아무튼 뭐 오늘 저희 나름대로의 평가도 평가지만 네네. 무엇보다 끝까지 즐기면서 즐거운 무대 만들고 가도록 하겠습니다. 저희가 함께하는 무대로 시작을 해봤는데 이제 남은 무대는 은광 씨의 솔로 무대 그리고 저의 솔로 무대입니다. 은광 씨의 솔로 무대 하기 전에 제가 잔잔하게 시작을 하고 은광 씨가 멋지게 마무리하는 무대 함께 즐겨주시길 바라겠습니다. 그럼 은광 씨 무대 준비해 주시고 여러분 박수 부탁드리겠습니다. 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.